కోడి తినేది ఏంటంటే, కోడికి ముఖ్యమైన ఆహారం పచ్చగడ్డి, దాని మీద ఉండే పురుగులు అంతా నాన్ వెజిటేరియన్ కోడి. నేను కూడా ఫస్ట్ 20 గ్రాములు మసలు చాలు. మనిషి అంత ఉంటాం. మనిషి ఉండే వెయిట్ 70 కేజీలు వెయిట్ అడిగాను, మనం 1/4 కేజీ కన్నా ఎక్కువ తినలేము. కోడి 3 కేజీలు ఉంటది, దానికి 20 గ్రాములు పెడితే చాలనేవాడిని నేను ఒకప్పుడు. అది తప్పు. దానికి ప్రోటీన్ కంటెంట్ ఎక్కువ ఇవ్వాలి. మాంసం కానీ చేప కానీ ఏదైనా కానీ పెట్టండి, ఎంతనా పెట్టండి, దానికి ఉన్న కండిషన్ బట్టి ఎక్కువ పెట్టండి. 20 గ్రాములు 30 గ్రాములు అది కరెక్ట్ కాదు. కోడికి ఎంతైనా సఫిషియెంట్ 40-50 గ్రాములు ఇవ్వచ్చు.